ఉద్యోగం లేదు అవును, నాకు ఉద్యోగం లేదు, నేను నిరుద్యోగినే. అయితే ఏంటి? ఉద్యోగానికి ఎలిజిబుల్ ఉన్న వయసులో ప్రభుత్వాలు ఇస్తామన్న ఉద్యోగాలు ఇవ్వక నిరుద్యోగంగా మిగిలిపోయాను. అధికారులకు లంచాలు ఇచ్చి ఉద్యోగాలు కొనుక్కునే స్థాయి స్తోమత లేక నిరుద్యోగంగా మిగిలిపోయాను. పేదోడిగా పుట్టడం వల్ల ఉద్యోగానికి రికమెండేషన్ చేసుకోవడానికి ఏ రాజకీయ నాయకుల బ్యాక్గ్రౌండ్ లేక నిరుద్యోగంగా మిగిలిపోయాను. అన్ని అర్హతలు టాలెంట్ ఉన్నా భగవంతుడు నాకు ఇంతైనా సరే అదృష్టం పెట్టకపోవడం వల్ల నిరుద్యోగంగా మిగిలిపోయాను. అయితే ఏంటి? ఈ ప్రపంచంలో ఉద్యోగం ఉన్న వాళ్ళే బ్రతుకుతున్నారా? ఉద్యోగం లేని వాళ్ళు బ్రతకడం లేదా? ఉద్యోగం ఉంటేనే మనిషిగా గుర్తిస్తారా? ఉద్యోగం లేకపోతే మనిషిగా కూడా గుర్తించరా? కానీ ఒకటి మాత్రం నిజం, ఉద్యోగం ఉన్నా లేకపోయినా, ఎవడు గౌరవం ఇచ్చినా ఇవ్వకపోయినా నన్ను నా కుటుంబాన్ని పోషించుకునే దమ్ము ధైర్యం నాలో ఉన్నాయి. అది చాలు, ఇంకేం అవసరం లేదు.